好，咁就欢迎咁多位呢，就系收听今晚敲天 live 嘅直播节目啊。好，咁呢就首先呢就系公布今晚最先入嚟嗰几位听众先。我攞埋名单出嚟先。OK， 咁啊，第一位呢就 Jolie Chang， 第二位 Raymond Yuan， 第三位阿东仔，第四位翠英姐，同埋第五位嘅珍宝珠啊。我见阿翠英姐咧，佢分别用两个唔同嘅 account 嚟到出 post。喂，阿翠英姐佢慢咗少少啊！如果唔系咧，即系其实佢系可以攞到两次感恩。佢分咗用咗第二个 account， 但系佢慢咗少少咧，就佢第二个 account 睇先，一二三四排第六啊，变咗。如果唔系，可以感恩两次。好啦，咁啊，但愿上帝嘅恩典同埋圣灵嘅感恩，咁就嚟紧呢个礼拜咧，就系常与刚才嗰五位听众常在。咁啊，翠英姐咧就感恩一次啫 ，OK， 一次。好，咁咧就希望阿英姐咧，即系佢下次继续啊，即系搏下咧，即系睇唔睇，睇下可唔可以咧，即系成为我哋首位，即系成功感恩，即系喺同一日里边感恩两次嘅听众。OK， 好，咁就欢迎咁多位咧，就系收听今晚节目啦。OK。咁咧就睇下先，第一个话题，今晚首先咧即系讲下，即系今晚讲咩话题先。今晚咧就系零碎咁样咧，即系讲一啲喺教会圈咧，即系发生一啲，即系我觉得可以讲下嘅嘢咁样样。咁所以咧就冇乜边一件事咧就系特别大。咁咧，即系我系会用晒成集嚟到讲咁样样嘅。OK， 好，咁咧就话时话我早排咧咪玩完嗰只Final Fantasy 嘅。咁咧就我玩完之后咧就走去玩 Switch 嗰只新 game 嚟嘅，都系叫Unicorn Overlord。咁即系嗰间公司咧，即系之前出嗰啲 game 咧，即系其实我都好中意嘅。之前佢出咗好几只。咁即系我觉得佢出嗰啲 game 咧，即系好 creative， 即系同埋即系嗰个 style 好正咁样样，同埋咧即系佢系几只 game 咧，即系嗰个形式都系好唔同。咁但系即系全部我都几中意。咁但系咧新呢只咧，即系佢又系唔同咗啦，就系玩strategy 咁样样嘅，即系其实系即系有啲似任天堂嗰只叫咩？Fire Emblem 有啲似 Fire Emblem 咁样样，即系唔系净系似嘅，即系其实系差唔多一样咁滞，差唔多一样咁滞。咁但系即系我觉得，因为太似咧，就即系唔系好 creative 咁咯。即系我感觉系，因为佢上一只 game 好 creative 啊，即系我觉得系，我好中意啊，即系嗰只。我谂唔系好多人会中意嗰只 game， 但系我就好中意。咁咧就佢新呢只，但系即系我失望得嚟咧，我就不停咁玩。我系我觉得只 game 咧好 repetitive， 超重复，但系咧又好 addicting， 即系玩到停唔到，所以已经玩咗好多个钟，仲玩紧，未弃 game。OK， 应该唔会弃 game， 即系我唔知，我已经玩咗好多个钟噶啦。但系咧，好似只 game 去咗一半咁上下啫，即系其实系，因为即系佢系有五个大部分嘅，即系个地图有五大个部分咁样样咧。我啱啱先至玩完第三个部分咁样样，咁所以我唔知啊，即系睇下点样，因为呢排就喺度玩嗰只 game 咯。OK， 好，咁咧就阿 Rocky 问全能神古仔，咁啊好明显咧呢位听众咧，即系已经系好耐冇听 live 嘅节目啦。咁咧就我哋冇讲全能神古仔好耐噶啦，已经，因为都讲得七七八八噶啦。其实，不过其实我唔系好肯定嘅，因为我冇 mark 低噶嘛，即系我系凭记忆同埋即系凭圣灵感动啦，即系主要都系即系乱咁拣嘅啫嘛。咁我拣下咧，即系我开始觉得即系我系冇。
即系应该系有好多，我肯定超过大半噶啦，即系读咗。咁诶就我又唔想重复，但系我又唔认得边啲读边一啲会重复咁样样，咁所以咧就算啦 ，cut 咗嗰个环节咁样样。OK， 好咁咧就首先咧就系、是、我首先有个话题咧，就系、是、我唔记得我之前有冇讲过。咁啊，但系再讲咧，即系亦都唔拘咁样样。咁咧就有个有个 blog 咧，我就好中意睇嘅，就叫做咧 Paleo Judaica。咁咧即系佢写嗰个 blog 嗰个人咧就系 James Davila， 就系一个好出名嘅学者嚟嘅咁样样。OK， 即系一个出名嘅圣经学者。咁咧就等我 share screen， 咁你即系可以望下你自己去抄嚟睇。即系呢个 blog 咧，我就肯定我之前系有推介过嘅，因为我成日都会睇嘅。即系呢个 blog， 咁咧佢即系呢个人啊，佢咧就经常喺佢个 blog 嗰度咧讲一样嘢，就系咧叫做lottery rule。OK， 咁啊乜嘢系 lottery rule 咧？即系因为佢嗰、那个，因为佢呢个 blog 咧，即系基本上佢就系介绍即系佢 post 嗰啲嘢，主要就系同圣经研究，即系新旧约啊，又或者系Judaism 研究有关嘅一啲新嘅资讯咁样样噶嘛。咁咧喺即系当然，即系关于呢啲咁样样嘅资讯咧，就系、是、定期咧。就是会有一些乜 Q 嘢考古大发现出现咁样咧，咁啊好多都是假的，好多都是流的。OK， 又或者是不知道真定流，有人话有大发现咁样嘅，咁即系佢都会报，即系报告过一啲咁样嘅嘢噶嘛。咁咧就佢咧就每次有呢啲咁样样嘢蒲头嘅时候咧，即系例如嗰啲咩 The Gospel of Jesus's Wife 啊。即系耶太福音书啊，即系呢啲咁嘅 topic 咧，即系好耐之前都已经录过几条片，已经讲过噶啦。即系其实系咁咧，即系佢咁佢每次出现呢啲咁样样嘅嘢咧，即系佢都提翻咧，即系佢有个叫 lottery rule 咁样样。OK， 咁咧即系佢大概嗰个意思咧，就系话咧，即系如果啊，即系有人。话喺学术界又或者考古学，即系有一啲重大嘅发现，而嗰样嘢咧系大到咧，即系差唔多系好似即系喺我哋嘅意识里边咧，即系好似系中咗六合彩咁样样咧。喺啲咁样样嘅情况之下咧，即系佢话咧，即系我哋咧就系应该系即系直头系当佢假，即系直头系当佢系假 ，until 除非。即系我哋系有好 strong 嘅 evidence， 有强烈嘅证据证实嗰样嘢系真嘅。OK， 即系喺嗰样嘢系有强烈证据证实系真之前咧，我哋都当佢系假咁样样。呢、這个咧就系即系佢嗰个 lottery rule。咁咧即系咁多年嚟咧，即系佢个 blog 已经写咗好耐啦，十几年噶啦。咁啊，应该超过十几年啦，即系其实系可能廿年啦，有冇啊？唔知道，即系好耐嘅，即系个 blog 已经。咁咧佢咁即系咁多年嚟咧，即系梗系有好多即系呢啲咁样样嘅发现啦。咁佢即系一直以嚟咧，即系佢用呢个咁嘅 lottery rule 咧，多数都系啱，即系九成都系啱，九成都系啱啊！即系佢咁咧，佢嗰、那个即系佢嗰个意思，即系佢喺即系唔同嘅地方咧，即系有详尽咁样讲嘅，咁但系即系你基本上即系你系明白佢嗰个意思咁样样咯，即系佢个意思唔系话即系嗰样嘢一定系假，即系你即系例如如果有因为六合彩咧，有啲人咧即系其实系会中嘅，唔系话冇人会中嘅，但系即系嗰个几率咧系极微，所以咧即系如果有人突然间同你讲。佢中咗一个六合彩 ，OK， 咁所以咧，但系咧，即系佢嗰张彩票咧就出现某一啲嘅问题，咁咧，所以咧就即系例如即系可唔可以问你，即系借住少少钱系嘛？咁咧就有嗰啲钱咧，就佢就可以解决嗰个彩票嘅问题，咁然之后咧，即系佢咪可以去
领奖咁样样咯。即系喺呢啲咁样样嘅 situation 咧，即系你唔可以话百分百肯定，即系佢一定系假。但系即系如果佢咁样讲完之后，你就信佢咧，你就戆鸠，系咪？一个意思就系咁样样，系咪？咁话 pat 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 又话系咪方舟？包括方舟，唔单止系方舟 ，OK， 系嘛？即系我哋即系咁多年嚟咧，即系喺呢个 channel 咧，即系我哋已经见过咧，即系有即系好多啲未经证实嘅嘢。然之后咧，即系有啲某啲人咧就细神劈完话系真嘅 ，OK。然之后咧就好多人咧就系濑嘢咁样样，系嘛？即系包括咧，即系 The Gospel of Jesus's Wife。即系如果你唔记得嘅话咧，即系嗰单嘢系。是奶到几型，是连啲好出名嘅学者 ，OK， 即系嗰个Karen King 嘅，即系好似系，系嘛，即系嗰个真系哈佛学者，即系嗰个系真系哈佛学者，即系嗰个哈佛一姐，即系佢系，佢个哈佛一姐，即系个哈佛嘅叶柳，哈佛嘅林郑，呢个好出名，好出名嘅学者 ，OK。有人同佢讲话，发现咗个本嘢叫做《The Gospel of Jesus's Wife》，OK。然之后咧，即系有人交俾佢，又然之后咧，有另外一啲出名嘅学者咧，即系同佢讲啊，即系呢个即系好似系坚咁样样。然之后咧，即系佢有啲人同佢讲话系坚，有啲人同佢讲话好可疑咁样样。跟住佢。其实我怀疑，即系可能佢自己都即系我唔知啊，即系因为各样嘅原因咧，即系总之佢就撑嗰样嘢，佢相信嗰样嘢系真嘅，然之后即系帮佢 publish， 所以咧即系嗰样嘢当初推出嚟嘅时候咧，系挂住佢嗰个名，即系同佢个名系黐埋一齐出嘅。OK， 咁即系有个咁出名嘅学者撑系嘛，咁但系即系好在啦，即系呢啲咁样样嘅嘢咧，即系你喺学术界嗰度，即系一出嚟。其他人一看 ，OK， 好多其他学者都觉得佢系流嘅，然之后即系经过几年嘅即系讨论，即系嗰篇嘢系有得睇嘅 ，OK， 即系有啲高清嘅相啊，即系真系可以研究嘅。咁啊，即系首先即系嗰啲学者佢哋睇过，佢哋就已经觉得系流啦。咁啊，然之后咧后屘咧就吸引到个记者嘅注意喎，然之后嗰个记者咧。就凭住佢起底嘅能力，就起咗究，即系佢俾佢发现咗究竟系边个当初将嗰本《The Gospel of Jesus's Wife》就系即系转折咁样交俾 Karen King 走去 publish， 然之后即系起咗嗰条底咧，就发现咧，即系嗰条友咧，即系佢有啲奇怪嘅癖好啦，同埋咧，即系佢。是一个有少少学术背景的人，但是呢就不是一个好醒的人咁样样，即系佢唔系真系一个学者，佢有即系少少读过嗰啲嘢嘅，咁所以即系佢系可以即系做到一个假嘢出嚟咁样样，咁啊所以即系后屘搞咗几年之后咧，即系去到最后咧，连 Karen King 佢自己都话。啊！即系嗰个《The Gospel of Jesus's Wife》应该系假嘅，佢承认系嘛？咁但系即系你就要有啲心胸广阔系嘛？即系相当有自信嘅学者系嘛，先至可以话诶、我错了系嘛？但系即系对于其他思想狭隘嘅，即系某一啲嘅一啲基督教团体系嘛？即系佢哋就即系梗系冇嗰个咁样样嘅胸襟啦，系嘛？即系摆到明柒咗。都要撑落去咁啊，即系就系系咪咁啊？咁但系咧，即系嗰呢啲就系即系嗰啲人，即系嗰啲人咁样样嘅问题。呢个世上咧就几时都总系咧，即系会有啲坏人咧，就系咧，即系即系做啲唔正确嘅嘢，即系用啲唔正确嘅手法或者步骤去做啲唔正确嘅嘢咁样样，咁但系即系我哋作为旁观者，梗系要醒啲啦，系嘛？即系作为信徒，系嘛？咁即系我觉得即系呢个呢个阿 James Davila， 即系佢讲呢个 lottery rule 啊，即系我觉得系 common sense 啦，系嘛？因为我觉得系 common sense， 但系咧即系有好多时咧，即系你涉及宗教嘅嘢嘅时候咧，就好多人咧就系冇咗 common sense。咁但系即系呢个唔系净系佢咁讲，呢个唔系净系佢咁讲，即系例如另外一个人咧，Lawrence Schiffman，
OK， 即系另一个咧，即系好出名嘅学者。OK， 咁啊，佢系佢系研究 Judaism 啊、Dead Sea Scrolls 啊，即系嗰啲嘅。咁即系如果你有读开嗰范咧，咁你一定有听过佢嗰个名啊。好多人咧，即系当初学 Dead Sea Scrolls 嘅时候咧，即系其实就系睇 Lauren Shiffman 嗰本书做教科书嘅，即系都几常用嘅。不过 anyway， 咁咧即系佢有个名言，即系曾经即系佢话咧 ，the most exciting things are the things most likely to be forged。即系佢话，即系最令人兴奋、最令人振奋嗰啲嘢咧，就系、是其实系最有机会系假嘅，系咪？因为你谂下又系喎，系咪？即系人哋整假嘢，梗系唔会揾啲。无名无姓或者系即系佢谂咗冇 impact 嗰啲，即系佢唔系整嚟玩下咁样样噶嘛，系咪？即系佢系想整出嚟系可以影响到人，可以影响到人哋嗰个判断咁样样，系嘛？咁所以即系 tend to 系一啲即系一啲好即系你望落系好 sensational 好劲嘅嘢咁样样咯。咁但系即系佢个 warning 就系、是、即系有啲嘢咧越劲 ，OK。即係嗰個佢係假嘢嘅機會率就相應咧就係會提高。OK， 即係冇人話嗰樣嘢一定係假，咁但係咧即係嗰個機會率係相應提高。咁所以咧即係一般人嗰個戒心啊，即係應該即係都係相應提高啦，係咪？Right。好，咁咧就呢个讲完啦。我记得我唔知我之前有冇讲过，系嘛？但系即系我觉得即系呢一个系一个，即系因为咧你就咁听咧，即系好似系唔系好 fair 咁样样，系嘛？即系因为即系有啲嘢即系你唔肯定佢真，你唔肯定佢假。OK， 咁即系你就应该即系好中间咁样样。OK， 即系我咩都唔知。OK， 即系事实上你系咩都唔知。咁但系咧，即系佢嗰个意思咧，即系首先你冇理由当佢系真啦。OK， 你大不了系中间路线，你就系唔知。OK， 你冇理由当佢系真。呢啲就咁样就好离谱啦。咁样系黐线啦，系咪？但系咧，即系佢系再进一步，即系佢话你直头应该当佢系假 ，OK， 直到即系有即系真实嘅确据，即系可以睇到嗰样嘢系坚嘅，咁你就可以即系改变你嗰个立场。即系我谂，即系佢呢个咁 aggressive 嘅立场咧，我相信咧，即系亦都系因为咧，即系咁多年嚟咧，即系佢写佢个 blog 咧，即系佢睇太多假嘢。或者你样嘢，你即系样嘢都系咁样，佢见太多假嘢，你即系你样嘢都去都去咁样搞嘅时候咧，真系搞唔掂啊！咁所以咧，即系佢嘅立场就系、是，即系你暂时当佢假先 ，OK？ 咁但系咧，即系你保留改变你谂法嘅权利咁样样 ，OK？ 即系将来如果你见到即系有一啲证据。證實佢係堅嘅話咧，咁你就即係可以改變你嘅立場。但係 in the meanwhile，OK，、okay, 你甚至乎你都唔會當佢有可能係真，因為你話唔知嘅話，咁即係有可能係真，有可能係假。你暫時直頭當佢係假，係咪？即係例如即係你同其他人講嘢嘅時候咧，即係你唔會無啦啦即係幫佢 promote 係嘛？即係嗱嗰樣嘢，我唔知佢真定假。有可能真有可能假，即系你即系佢意思，你都唔好帮佢 promote， 直头当佢系流嘅咁样样。OK，anyway， 有啦呢个话题。好，咁咧就下一个话题咧就犀利，即系唔一样啦，即系唔系完全一样啦，但系我觉得系有少少相关嘅，即系嗰一个嘅话题。咁咧就係有一個嘅牧師啊，因為我唔知咧，即係嗰個非洲嗰度咧，呢個好似應該都係 Nigeria 嘅牧師嚟喎。等我而家 search 下先，係咪 Nigeria？ 睇下先，Christian leader
喺边度啊？系啊，Nigeria。OK， 因为咧我、有好多即系嗰啲牧师啊，即系嗰啲神迹啊，即系嗰啲咧喺 Nigeria 嗰度发生嘅，即系我唔知道嗰度嗰个基督教咧即系发生啲咩事。即系一系咧，即系嗰度咧就特别多骗子；一系咧就系、是神嘅圣灵咧真系大大降临喺 Nigeria。OK， 即系全世界都冇，特别系 Nigeria 最劲咁样。一系嗰度，一系就嗰度特别多骗子；一系咧就特嗰度特别多圣人，即系是但一样噶啦。即系我冇话佢呃人。OK， 即系我一啲嘅咁一啲嘅谂法啫。OK。咁咧就点？究竟发生啲咩事咧 ？OK， 咁咧呢度咧就系、是、有条友啊，咁咧即系佢就等我有 share 先，即系大家睇下佢个样。OK， 咁啊佢个名咧我都唔识读啦，就 Chris 唔识读啦。OK， 个名个名唔识读。OK， 咁啊呢个 Pastor Chris 啊，即系佢讲咩咧？即系佢咧喺最近嘅一堂嘅讲道里边咧，即系佢话。他说在他的教会在没多久之前他有超过五十人从死里复活了几犀利这么紧要是吧即他、我看他这个报道他之前即其实都已经是语出惊人的了即他一向都是、即讲一些很厉害的东西即例如咧，即有一排咧，即佢话咧，即嗰个喺2020年嘅时候啊，即佢话咧，好多人嗰个健康出现问题同埋死亡咧，其实咧就唔系因为 coronavirus 啊，即唔系同武汉肺炎系冇关嘅。佢话系嗰个 5G network 咧，就令到啲人病啦，同埋令到啲人死咁样样，系嘛？咁咧，即系佢嗰排咧就系见报啦，就梗系咁咧。佢而家咧，佢又见报喎，又嚟喎。因为咧，即系佢话佢嗰个教会咧，即系冇几耐之前咧，就系、是、即系神嘅作工啦，透过佢啦，系嘛？咁咧就系、是、即系帮有五十几个咧，即系已经死咗嘅人啊，就系、是、复活啊。咁咧，我去睇佢嗰个 video 咧，喺 Facebook 嗰度有得睇喎。喂，佢嗰个 video 七个几钟喎，七个几钟。喂，有冇搞错啊？七个几钟？呢个好似系 Twitch 嗰啲 streaming 咁长咯，七个几钟系嘛？咁我冇办法拣到即系嗰一橛出嚟俾你睇啦，系嘛？点样睇七个几钟？同埋佢冇话俾我听系边一分边一秒佢讲嗰句说话噶嘛？咁但系咧，我就见咧有人 post 咗喺 Instagram， 咁咧即系我哋可以望下，即系喺 Instagram 咧，即系望下佢点样讲，系嘛？OK， 阿先 ，In the last one year， we've had more than 50 people raised from the dead。More than 50 people raised from the dead within the last one. 话过去一年啊 ，more than 50 people. How do you explain such things? Raised from the dead. Both old and young. How do you explain them? Yeah, how do you explain? In various countries, how can you explain? 我唔系净系佢间教会喎，即系佢系话即系全世界唔同嘅地方。What will you use to explain them? Including the ones that happen inside the hospital to the amazement of doctors and nurses. How do you explain? 你怎样解释的？是吧？你怎样解释？哇，用排除法。How do you explain? 我想其中一个 explanation 就是没这些事发生。其中 just a thought。即系其中一个可能性系嘛，唔系话冇可能系嘛，但系其中一个可能性 ，OK， 佢讲嗰啲数字唔啱 ，OK， 又或者咧，即系佢我唔知，我冇办法即系睇晒佢系点样讲啊，但系即系你想象下，即系如果佢话俾你听，
即系以佢所知啊，即系喺世界各地，或者我唔知啊，即系可能佢教会分舵啊，又或者喺佢教会里面识嗰啲人啊，咁样样。佢话即系佢知道喺过去一年有五十几个人从死里复活，系嘛？即系靠住神嘅大能从死里复活咁样样。咁样即系你话我唔信啊，咁样样系嘛？咁但系然之后咧，即系佢指责你喎。佢话喎，切，梗系啦，你唔信圣经啊，佢真系俾佢吹涨，系嘛？喂，我唔系唔信圣经，我唔系唔信复活，我系唔信你啫。有冇谂过呢个可能性？咁啊，即系好似即系嗰个影音使团都系咁样样噶，系嘛？即系喺好耐之前咧，有人搞啲即係有啲學者咧，即係搞啲論壇啊，然之後即係講考古學啊，話即係唔贊成即係佢嘅手法啊，唔贊成佢嘅結論啊，咁樣樣係嘛？然之後即係佢對嗰啲即係其他嗰啲質疑者即係嗰一啲嘅回應咧，就係、是、因為嗰啲人係唔信聖經噶嘛，係嘛？即係唔係淨係佢噶？即係嗰、那個如果你記得咧，即係嗰個林義樂啊。即系佢仲写篇文啊嘛，即系佢讲乜鬼嘢文学释经啊咁样样，系嘛？其实我觉得佢唔知道乜嘢叫文学释经，佢唔知道自己讲紧乜啊，即系其实系，但系即系佢哋嗰个 approach 就系，当有人质疑佢哋嘅时候，即系当有人质疑话喂你好似未揾到嗰、那个，即系你冇证据话你已经揾到嗰个挪亚方舟啊！即系你点可以开报道会叫因方舟信耶稣啊？咪即系点可以有啲咁样样嘅口号啊？好 ridiculous 喎咁样。然之后即系佢对嗰啲质疑者嘅即系嗰个回应就系、是：喂，你梗系唔信我揾到方舟啦！你根本就唔信有方舟，系嘛？但系即系佢系对啲基督徒咁样讲，你谂下几仆街黐线，系嘛？系嘛？但系即系呢条友佢都可以咁样样噶，系嘛？即系你谂下，系嘛？即系佢同你讲，我知道啊，啱嗰年啊，有五十几个人从死里复活，系嘛？然之后你去质疑佢，系咪啊？咁犀利，系嘛？有冇咁紧要啊？唔系我翻开嗰间教会，好嗰啲人都好信主噶，我唔见佢哋复活，系嘛？即系好多好爱主嗰啲，瓜咗就瓜咗，尘归尘，土归土归土啊，系嘛？跟住佢对你嘅回应就系话：喂，你梗系质疑我啦，系嘛？你根本上就唔信有复活呢件事咁样样，系嘛？你唔信圣经嘅，真系俾佢吹涨，系嘛？咁有啲人系咁样样啊，即系不过唔系，可能我对呢条友咧即系唔 fair。即系如果有人质疑佢嘅时候，佢未必系咁样回答，系嘛？即系呢个咁荒谬嘅回应方式咧，系影音视团嘅。OK，咁所以我都要对向呢条友道歉，系嘛？因为呢个唔系佢，呢个唔系佢，系嘛？即系佢未必会咁讲，有可能会咁讲，我唔知道。OK， 好，all right。咁咧就咁啊讲开啲外国人啦，系嘛？咁咧就另外一个咧就系、是、又系一个外国嘅牧师，外国嗰啲牧师咧即系真系好疯狂。咁咧佢又点样讲咧？即系佢话咧喺美国California， 咁咧即系嗰个警方咧就即系向啲市民汇报，咁咧就系话咧，即系有一个嘅教会牧师啊，就系、是、涉嫌谋杀未遂，即系佢系请枪去杀人，咁咧但系咧就冇杀到，有开咗几枪 ，OK， 咁咧虽然即系佢冇杀到人啦，但系即系试图杀人啦，咁所以咧就已经系拉咗佢噶啦，咁咧即系指控佢乜嘢咧？就系话佢旧年咧。就使咗接近$40,000 ，OK， 都好多钱喎、哦，$40,000。我记得睇嗰个咩这个杀手不太冷咧，佢杀人好似话几千蚊啫嘛，系嘛？喂，呢条友佢使咗$40,000，使咗$40,000去买凶杀人咯，佢俾贵咗啊，即系其实系，系嘛？你$40,000杀十个人都得咧，即系应该，即系如果用
Leon the Professional 嗰个专业杀手嘅市价嚟到计，系嘛？不过可能 inflation 咧，即系我唔知。咁咧即系佢就话使咗40,000蚊咧就买凶杀人。佢谋杀嘅对象咧就系佢个女个男朋友咁样样。咁咧即系嗰个报道指咧就系嗰个受害人咧，当佢喺车入边咧就系俾人连续开咗好多枪。佢其实系濑咗嘢嘅，咁但系咧冇生命危险。OK， 佢受咗伤之后咧，佢就自己揸车去医院嗰度求救咁样样，咁样咯就系、是、吓。咁咧即系佢嗰个枪手咧都知道系边个噶啦，嗰条友咧就系55岁咁样样。OK， 咁所以咧即系你知道系边个，咁应该都系拉埋嗰个嘅枪手啦。咁啊后屘咧就查出咧，原来咧即系嗰个枪手咧就即系唔系出于有仇啊嗰啲，而系咧即系有人请佢咁样做嘅。咁但系咧即系嗰个报道咧就系冇交代，即系点解？即系嗰个牧师咧，即系要买凶去杀嗰、那个杀佢个女个男朋友咁样样，系嘛？系咪即系做咗啲对佢个女唔住嘅嘢啊？即系唔知道啊？即系又或者即系嗰个男朋友唔信主啊？信与不信不能同父一轭，咁所以即系要做嘢，有可能系嘛？咁啊有想睇嘅，睇下先啊！喂，真系开枪喎，真系。多过一枪喎，王乐系嘛？即系侧边啊，两个枪窿。呢个唔知车头，呢个车头嚟嘅，车头有一枪。咁可能即系兜口兜面咧，即系喺呢即系正面咁样射咗一枪，跟住佢揸车想走咧，就喺侧边咧射多两枪咁样样，系嘛？眼界差啦，即系嗰条友，又或者即系佢把枪，佢支枪唔得啦，射唔穿个玻璃咧，即系话唔定啲。OK， 但系即系你睇佢嗰个枪嗰个角度咧，都唔似系会中头啊，系嘛？都唔系好 pro 啊，即系嗰条友。OK， 咁咧即系所以咧就系、是、即系一个教另一个奇怪嘅教会牧师啊。即系一啲古怪嘅言行咁样样 ，OK， 好咁啊，即系而家咧，即系我哋就休息一阵先 ，OK， 咁啊，讲完牧师之后咧，即系我哋听完歌，阵间翻嚟咧，我哋就讲下即系一啲学者一啲好奇怪嘅说话，咁咧就系、是、一个美国神学家，佢最近咧即系讲过一啲嘅嘢，咁咧就好古怪嘅。咁即系阵间咧，即系我哋翻嚟就睇下 ，OK？ 咁而家我哋就听首歌先。你哋咁中意当年情史歌？好，咁就欢迎咁多位咧，就系继续收听今晚 How Tea Live 嘅直播节目啊。OK， 咁啊，继续我哋嘅话题啦。咁头先咧就系即系睇过即系一啲外国嗰一啲嘅教会牧师嘅。即係一啲嘅瘋狂言行之後咧，咁咧即係加下我哋就睇下咧，即係一啲神學工作者又點樣樣啦。咁咧呢一個咧就喺美國 Ohio 啊，就係有一個嘅即係佢係咪 professor？ 即係佢係咩身份啊？呢個 professor 喎，即係佢呢個報道話 ，OK。咁咧，即系我初头咧，即系睇到呢一篇咧，就唔系睇到佢嗰篇文嘅，而系咧，即系睇到一个嘅报道。咁咧，即系喺嗰个报道咧，佢点样形容嗰一篇文？阵间咧，即系我哋会即系讲下佢嗰篇文究竟系点样样。咁但系即系我哋，因为我睇到佢嗰、那个新闻报道先啊嘛。咁佢个报道点样讲咧 ？OK， 咁其实我觉得佢个报道咧唔系好 fair 嘅。OK， 即系佢唔系讲错一啲嘢，但系即系我觉得佢有少少唔 fair， 因为咧就咁睇佢嘅报道嘅时候咧，系即系成件事咧系好骑呢嘅，但系睇翻佢嗰篇文咧，即系其实冇骑呢得咁紧要，即系佢都有讲，即系佢我觉得即系我唔同意佢里边讲嗰啲嘢，但系咧你有时你睇啲嘢咧，你唔同意嗰样嘢，但系你唔会觉得佢骑呢噶嘛。
但系即系你睇佢嗰个报道咧，你就觉得哇，即系呢个 professor 咁骑呢都有嘅一个感觉系。OK， 咁 anyway， 佢个报道点样讲咧？咁咧即系佢话喺 University of Dayton，OK、okay? 系一个我谂喺 Ohio 啦，即系我谂。咁咧就有个 professor，OK、okay? 叫做Esther Brownswith 啊。咁咧呢个呢、这个 professor Brownswith 咧。就是在一月的时候呢就在那个一个地区日报呢就是登了一篇文 ,ok, 咁呢即係喺佢嗰篇文嗰度呢佢就即係有讲到关于圣经。咁呢即係佢话呢即係嗰个圣经呢就係将嗰个嘅即係嗰个嘅性别即係从圣经嘅角度呢即係嗰個性別咧，即係佢係一個 colourful spectrum， 即係好似彩虹咁樣樣，OK 啊，即係嗰啲彩虹嘢啊，咁即係佢係一個 colourful spectrum， 即係唔係黑同白，而係咧即係黑同白之間咧，即係有好多唔同嘅顏色咁樣樣 ，OK， 即係佢話冇錯，即係嗰個嘅聖經咧，即係佢係由一個父權嘅。聲音一個父權的通來到寫成的就是那一個的聖經、啊 okay? 但是呢、就是、在那個聖經的故事裡面呢、你是看到呢、就是、有一些的聖經人物呢、就是、他是會 reimagine 又或者是 reshape 就是他們的 gender identities、okay? 這樣樣、okay? 就是、總之是一些、彩虹的東西這樣樣例如怎樣呢咁啊，呢個 Professor Brownswith 啊，佢就提到咧，即係嗰個嘅末底改啊，即係聖經人物末底改咧，即係佢喺嗰個以斯帖記二章七節嗰度啊，就係話咧，佢 bring up Esther，OK，、okay? 即係我唔記得中文係點樣講啦，即係佢話佢 bring up Esther 咁樣樣啦 ，OK， 咁咧佢話咧，即係嗰個嘅字眼啊，嗰个嘅字眼啊，即系其实咧就系讲到咧呢个末底改咧，就系话咧，佢咧就系揾唔到一个奶妈 ，OK， 咁但系咧即系佢咧就系神奇地，即系佢啊，即系神迹嚟噶啦，佢咧就竟然有人奶，咁所以咧就系由佢由末底改一个麻甩佬。去帮嗰个以斯帖哺乳咁样样 ，OK， 即系喂佢饮奶咁样样，即系佢嘅意思咧，即系佢 take it 好 literal， 即系真系养大佢，直头喂大佢 ，OK， 即系呢个系养育，系 literally， 即系真系养育，真系喂佢自己嘅人奶俾以斯帖。嚟到養大佢咁樣樣 ，OK， 咁咧就咁呢一個嘅報導咧，即係佢就揾其他嘅聖經學者咁樣樣啦，咁咧然之後即係其他嘅聖經學者就係話唔同意佢嘅講法啦，即係佢話嗰個字眼喺聖經其他嘅地方咧，其實即係亦都有唔同嘅用法，即係唔係話 strictly， 即係嗰個字眼一出現就係講緊佢喂人奶咁樣樣咯，咁樣。咁即係你可以理解，同埋即係你都可以估到咁樣樣。咁我即係一睇完嗰個報道，哇！騎呢得咁緊要，男人喂人奶，即係呢個咁過癮咁樣樣。咁所以咧，即係我就出於好奇咧。咁阿 Pass Crystal 咧，即係佢話喎，佢話。咁嗰啲牧师喂养群羊咪变咗系嘛？即系你，你翻教会你可以问下你个牧师啊，系嘛？即系如果佢话男人点样可以喂到人奶啊咁样样，你话你咁讲系因为你唔信神迹啫，系咪？无敌喎呢个万能 key 啊，系嘛？你咁讲系因为你少信啫，系嘛？你有冇试过先？你有冇试过先？你有冇试过为呢件事向神祷告先？话唔定你有咧，咁样样系嘛？你根本又冇试过，系嘛？真系你呢个小信嘅人。OK， 咁啊 ，anyway，
咁咧，即系我就去揾翻咧，即系佢嗰篇文嚟睇咁样样。OK， 咁咧，即系佢嗰度系点样样咧？其实咧，即系佢篇文就系咁样样嘅，即系你唔需要睇佢嘅内容。我 show 一 show 俾你睇咧，你就大概明白系点样一回事。OK， 即系呢个咧就系即系佢嗰篇文。OK， 咁样嘅。咁咧，即系哦，即系佢唔系 professor， 佢 assistant professor 啫，系嘛？咁佢系 Dr. Brownsworth。OK， 咁咧，即系佢呢篇文咧就系咁样样。佢开头嗰度咧，即系佢开头个引言系有讲圣经，咁所以咧，即系佢讲嗰啲末底改啊嗰啲咧，即系其实就系即系呢度两三句咧就讲晒，即系阵间我哋可以睇下佢个 detail， 佢仲有咩讲。咁然之后咧，即系佢其他嘅部分咧。其实是讲政治民生咁样样嘅，即系其实系系嘛，即系我唔知道佢嗰个state 系发生紧啲咩事，即系总之咧，即系佢即系因为各样嘅原因咧，即系佢就写咗呢篇文，但系佢写呢篇文系想讲政治啊、投票啊，即系嗰啲公共空间辩论，即系嗰啲咁样样嘅嘢系同圣经完全冇关嘅。咁但系咧，因为佢个身份咧系 assistant professor of Hebrew Bible， 即系教旧约嘅 assistant professor， 咁所以咧，即系可能咧，即系佢就觉得咧，即系有必要咧，即系一开始嘅时候咧，就即系讲两句圣经。OK， 咁所以咧，即系其实咧就唔系咁骑呢嘅，因为咧即系好多时咧，即系其实好多嘅讲道啊，即系都系咁样样噶啦，系嘛？即系佢只不过系。一开始的时候读经，然后呢就解一两句，讲可能三分钟、五分钟咁样样。然后呢，即系佢后边讲嗰啲嘢咧，就系即系讲嗰啲咩臭仔啊，生活见识啊，即系讲啲同嗰个圣经咧，即系其实系冇乜拉更嘅嘢，系咪？即系呢类咁样样讲道啊，差唔多个礼拜啫，我哋都听噶啦，即系基本上就系、是、即系你啊 ，OK， 唔系我。你哋都系听好多呢啲咁样样嘅讲道，咁好 common 嘅，即系其实系咁，所以咧，即系其实咧，即系我觉得咧，佢系戆居嘅，系嘛？即系我觉得咧，即系佢有嘢讲，佢咪直接讲咯，系嘛？即系佢唔需要引用圣经，系嘛？即系而家咧就变咗咧，即系佢引用嗰啲圣经咧，就反而咧就变咗 distraction， 系嘛？即系我唔相，我而家我唔相信咧，即系有人去睇嗰啲篇文咧。即系会系即系真系睇佢嗰个嘅政见啊，又或者即系佢想表达真正想表达嗰样嘢咯，而系佢即系一开始系咁以带过，即系作为引言嗰一两句经文咁样样，系嘛？即系我觉得即系佢即系佢篇文写得唔好啦，即系因为呢一个嘅原因，系嘛？写过重作呢个 doctor 都系唔得啊，咁咧再睇下即系仔细睇咧，即系佢。嗰、那个引言系点样写？即系佢咧一开始咧就系写咧，即系佢唔系净系讲喂人奶，喂人奶就好笑啦，系咪？咁咧，但系唔系净系嗰样嘢。咁咧就系、是、而系咧，佢一开始咧，即系佢话嗱，即系嗰一个嘅嗰个 Joseph 啊，约瑟，佢话咧，即系喺圣经里边咧，即系约瑟咧话俾我哋听。即系佢咧就系着一啲色彩好鲜艳嘅外衣 ，OK， 即系佢有件褛咧系好靓嘅，好多颜色咁样样嘅，咁样样 ，OK， 咁咧然之后咧即系佢话，但系咧即系佢话啦，但系咁样样，根据咧另一段嘅经文咧，即系佢已经解经啊喺度，佢咧根据咧即系另一句嘅经文啊，就系咧即系喺嗰个撒母耳记下。第十三章嗰度咧，即系佢话呢类咁样样咧，即系即系可能好多颜色嘅 clothing 啊，即系呢类咁样样嘅衣物咧，系连嗰啲年轻嘅公主都会着噶、哦，咁样样。咁咧即系佢，所以咧即系呢度系咩意思咧？系嘛，即系喺圣经里边啊，即系我哋睇到咧系多次形容咧，即系嗰个约瑟咧，即系佢系靓仔，系嘛，即系佢系美丽。即系佢系 beautiful 嘅咁样样，即系佢话嗱，即系然之后，即系你想象下系嘛，即系呢一个，即系成个，即系好似即系嗰啲古代 F4 咁样样咧，系嘛？
呢个叫古代 Air Force 成员，即系古代花泽类，即系嗰啲花样男孩，系嘛？着啲咧即系七彩颜色嗰啲咁样样嘅外衣，系嘛？即系着嗰啲七彩，即系好多颜色，连啲年轻公主都会着嘅衣饰，系嘛？即系佢话佢就呢一个圣经人物。佢咧係跨越咗嗰個嘅性別界線啊，即係佢係跨越咗嗰個 gender boundary 啊，咁樣樣。OK， 即係佢話咧呢個咧就係其中一個例子。另一個咧就係即係頭先我哋提到嗰一個啦，就係嗰個啊末底改啊，即係佢係為佢自己嗰啲人奶俾嗰個嘅 Esther 去飲噶，係嘛？另外仲有啊，即系嗰个嘅但以理咧，佢啊可能系一个太监嚟嘅咁样样。喂，即系我唔系好熟但以理啊，但系即系我觉得这个有趣喎、啊，即系其实系我自己系冇听过嘅，系嘛？咁但系咧，即系我觉得咧，佢亦都唔系，我谂佢唔系乱噏嘅，即系至少咧，应该是有人有这样提过的。OK， 即是我不相信呢，即是他，因为 我相信即是他在这里提的那些东西呢，肯定是有原因为什么他会这样讲的，即是 他都不是百分百乱噏的。即是未必是一个 consensus， 即是未必是有很多人相信是这样的。但是即是我相信至少是有人提倡过的曾经。但是呢，即是我是没有听过呢，但以你可能是一个太监来的。咁咧就突然间咧令我谂起咧，即系屌，怪不得咁多高官当自己但以理啦。喂，历年嚟啊，即系睇几多嗰啲咁嘅乜鬼嘢高官祈祷会啊，又话咩想做但以理啊，一个二个原来想做太监啊，因为成件事突然间通晒啊，即系我好希望但以理系太监啊，而家即系我觉得系嘛，好嘛。哇！我希望呢个系 scholarly consensus 啊，知唔知啊？即系听朝我会揾下，即系究竟边个学者话过，即系但以理可能系一个太监先，系嘛？咁啊，即系第日边个高官仲话当自己咧，即系要做香港嘅但以理啫，我就笑鸠佢，系嘛？你早就系太监啊，你跟得好足，系嘛？系嘛？其实佢讲圣经就系咁多啫嘛，即系佢就用呢啲人物咧，就系话哦，即系其实喺圣经里边，即系有好多人物，即系佢都系，即系佢嗰个嗰个性别 identity 啊，即系其实就系、是、都系好模糊噶啦，系嘛咁样样，系嘛？但系即系我会倾向相信咧，即系佢。佢呢啲咁样样嘅解释咧系唔啱嘅，即系其实系，即系个原因咧就系因为太 convenient 咧，即系好似成件事咧即系好方便咁样样咧，即系佢喺度讲紧咧，即系呢个咧嗰啲咁即系嗰啲咩彩虹嘢啊、性别模糊啊咁样样，就系、是、一啲好现代嘅 concept 嚟噶嘛，即系其实系。系嘛？咁咧，而家即系佢话，而家佢喺圣经里边发现，原来即系呢啲现代嘅 concept， 圣经佢就系咁样讲噶咯，话即系我觉得，好似好真系有咁啱得咁巧，系嘛？我觉得即系更加大嘅可能咧，就系咧，即系佢俾呢啲现代嘅，俾啲现代嘅睇法影响咗佢。然之后佢将呢啲咁样样嘅现代嘅世界观或者价值观套咗入圣经嗰度，即系我即系佢讲嗰啲经文，我全部都唔熟啦。OK， 但系即系我觉得个可能性谂落系咁样系比较大咯。即系我觉得会系咁样样。咁但系即系就我自己个人嚟讲咧，我都好希望但以理系一个太监。OK， 我都好想佢系。系嘛？即系就我自己嚟讲，至于喂人奶嗰样嘢咧，即系基于佢都几搞笑，即系我都希望系真嘅。但系即系我相信唔系一个啱嘅解读咁样样。OK， 咁所以所以佢呢篇文就系咁样样咯。咁所以即系我睇晒佢成篇文咧，其实冇交得咁紧要嘅，即系冇交啦。即系我唔同意佢讲关于圣经嗰一小段。
但系嗰个唔系佢成篇文佢想讲嘅嘢嚟噶。咁但系但系冇办法啦。你讲到咁具爆炸性系嘛？咁你又唔怪得其他人系即系 focus 净系谈论你头嗰两段咯，系嘛？咁样样，咁佢后边仲讲好多其他嘢，咁但系即系嘥晒啦，即系我觉得系，系嘛？咁啊，就系咁样样啦，系嘛？即系我自己咧，即系最大嘅得着咧，就系人奶都好笑嘅。我自己最大嘅得着就系、是、就系、是、但以你系咪太监呢件事啦，系嘛？我都好想知。OK。好，咁就咁节目时间都差唔多啦。OK， 咁咧就咁今晚就嚟到呢度啦，系嘛？即系我仲有其他话题，但系即系留翻下次先，唔系个个礼拜都咁多话题可以讲噶嘛，系咪？好，咁咧就今晚嘅节目时间咧就嚟到呢度啦。咁咧就因为我听朝我要早醒啊。因为阿夫人咧，即系佢买咗飞喺嗰个 Cola， 即系佢次次咧，即系嗰啲咩Mira Era Cola 嗰啲咧，佢次次都买飞睇嘅。咁啊，但系即系佢净系即系佢净系 live 嗰阵可以睇，即系佢唔可以佢 live 你唔睇，然之后即系你睇翻咁样咧，会冇咗嘅。即系你一定要嗰段时间睇嘅。咁所以咧，即系我要好似三四点咧，即系要起身，即系帮佢整嘢。有时佢自己都整到嘅，即系其实系咁，但系即系佢搞唔掂咧，即系我都要起身。阿夫人佢就肯定要起身咁样样。好，不过 anyway， 好咁咧就咁啊系咁啦。OK。